สวัสดีค่ะ สวัสดีค่ะพี่น้องค่ะ มื้อนี้มาพบพ้อกับช่องอีสานบ้านนาพาลุยคือเก่าจ้า มื้อนี้ก็มาสองคนคือเก่านะคะ กับบ่าวฝนเพิ่นย่างเข้าไปข้างในป่าแล้วเนาะจ้ะ มาลุ้นมาชมนำกันจ้ะพี่น้องจ้ะ ว่าสิหมานบ่มื้อนี้ ไปกันเลยค่ะ พี่น้อง ดอกแรกแหกหมานจ้า เหลียวเบิ่งขา โอ้ย งามๆ เห็ดผึ้งเนาะจ้ะเนาะ งามๆ เลยค่ะพี่น้อง ยังใส่ได้อยู่ โอ้ ยังบ่วายหมดเนาะจ้ะเนาะ ยังพอหาได้กินอยู่ พู้นข้างหน้าเพิ่นเฒ่า เห็ดหน้าขาวงามๆ เลยจ้า ดอกหนึ่ง นี่อีกดอกหนึ่ง นี่ อุ้ย ขาวแข็งเลยนี่ แสงแดดแล้วจ้ะ เหลื่อมหูเหลื่อมตานี่จักหน่อย โอ้ย เห็ดหน้าขาวจ้ะพี่น้อง อ้าว ถุงมือข่อย ใส่ถุงเสื้อไว้ ล้างมือหนึ่งมันคันยุงกัด ใส่ถุงมือก่อน งามๆ เลยจ้ะ เดี๋ยวมีแฮง โอ้ย นี่ นี่ ขาวจ้า ไข่ นี่มาแหละ อีกไข่หนึ่งจ้ะ จุ่มหนึ่ง โอ้ย ขากะตำกล่อง กล่องกะตำขา ไปเบิ่งเห็ดหน้าแหล่พี่น้อง พี่น้องจ้า นี่ โอ้ย อันนี้ก็ดึงยากเด้ โอ้ย เบิ่งขาเพิ่น ขาวๆ เออ แมงตัวอะไรนี่ นี่จ้า ก็พอได้อยู่นะคะเนาะ เห็ดดิน เห็ดหน้าแหล่ หน้าแหล่หรือหลังแหล่เนี่ยเนาะจ้ะเนาะ พี่น้อง เห็ดไข่จ้า เห็นอีกแล้ว นี่ โอ้ย นอนถ่าเลย โอ้ย งามๆ จุ่มกำลังงามเลยพี่น้องจ้า อีกแล้วจ้า เพิ่นอยากเฒ่าเนาะค่ะเนาะ แต่ก็ยังได้อยู่ นี่จ้ะ หอมหอมพี่น้อง หอมคักจ้ะ เป็นโพนอยู่เลาะๆ แถวกันแหละจ้ะ อยู่แถวๆ กันตรงนึงหั่นนี่ โอ้ย เขาสิเอาได้ปนแล้วนี่ พี่น้อง เห็ดผึ้งเหลืองจ้า โอ้ย เป็นอันนี้แน่เนาะ หน่อยหนึ่งเนาะจ้ะเนาะ ก็พอได้อยู่ งามจ้า งามใหม่ด้วยนะ ไม่ใช่อีกดอกหนึ่งจ้าพี่น้อง อุ้ย เป็นอาจสิเป็นรูปทรงจังซี้เนาะค่ะ มีถืกหนอนกินแน่ แก่นแก่น ดอกหนึ่งจ้ะพี่น้อง นี่ โอ้ย หมานเห็ดไข่ละข่อยมื้อนี้ อยู่ข้างๆ กันเด้อจ้ะ นั่น พี่น้องเห็นบ่ นี่จ้า โอ้ย อ่อนดี งามขนาดเลย มา เห็ดไข่ออกใหม่จ้ะ งามๆ เลยจ้ะ เก็บเอาดอกนี้เนาะจ้ะเนาะ นี่ อีกสองดอกหาใบใหม่ปกไว้ก่อนจ้ะ ไว้มาเอามื้อหน้าเนาะค่ะเนาะ อุ้ย หอม หอมขนาด อยู่ละแวกนี่ล่ะนี่ เดี๋ยวหาเบิ่ง เห็ดไข่อีกจุ่มหนึ่งจ้ะพี่น้อง นี่จ้ะ โอ้ย เห็ดไข่ออกเด้อ นี่จ้า งามๆ เลย จันเลยเด้อจ้ะ นี่กะต่าข่อยก็ล่มอีกแล้ว เป็นงองเป็นแงงพี่น้องเอ้ย เห็ดไข่ได้พอปนแล้วเด้อพี่น้อง นี่จ้ะ ไปพี่น้อง ไปลุ้นไปชมนำกันต่อจ้ะ นี่ก็เริ่มหมานเห็ดไข่ละพี่น้อง เก็บเห็ดผึ้งนำกันจ้า อุ้ย ขาเพิ่น ยาวครับ จ้ะ โอ้ย เต็งเต็งเห็ดข่อย เห็ดไข่เนาะ เห็ดไข่ไว้แต่เห็ดไข่ก็ได้ โอ้ย หมุนหมดแล้วล่ะ เห็ดก็ได้ โอ้โห ว่าง โอ้โห เลี้ยงพี่น้องเอ้ย พี่น้องจ้า เห็ดผึ้งจ้า งามๆ เลย โอ้ย เชื้อเพิ่นอยู่ข้างในเต็มแล้วเนาะจ้ะเนาะ ปิดไว้ ปิดไว้ ถมไว้ นี่จ้ะพี่น้อง งามๆ เลยจ้ะ ออกใหม่เด้อค่ะนี่ ออกใหม่นะจ๊ะ โอ้ย เห็ดขาวพี่น้อง เบิ่งติล่ะ เพิ่นขึ้นบ่ได้เนาะค่ะ โอ้ย เสียดายเด้ ขาวๆ งามๆ เลยจ้ะพี่น้องเอ้ย ได้อยู่ จ้ะ ดอกใหญ่ๆ จ้า เห็ดหน้าขาวจ้ะ โอ้ แข็งดังปอกเลย โอ้ย ขา ขา พี่น้อง ขา ขาเป็นขาเลย ที่สังเกตว่า นี่จ้า สวยๆ งามๆ เลยจ้ะพี่น้อง พี่น้อง นี่จ้ะ งามๆ เลย นี่อีกดอกนึงจ้ะ โอ้ ดินตุ่ม ขาวจ้า อิหยังเลยนี่ เพิ่นบังกล้องข่อย โอ้ย ไม่ โอ้ย ขอเด้อจ้ะ นี่ขาใหญ่ๆ พี่น้อง สามดอกเรียงกันเลยจ้ะ ข้างหน้า นี่จ้า โอ้ย เห็ดดินเห็ดขาวออกเนาะจ้ะเนาะ มีแต่ดอกใหญ่ๆ เบิ่งพี่น้องขาเบิ่ง โอ้ย พ้อเห็ดไข่แล้วก็มาพ้อเห็ดขาวนะจ๊ะ นี่จ้ะ โอ้ย งามๆ นะจ๊ะเนาะ หมานเห็ดขาวเด้อ หมานเห็ดขาวอีกแล้ว อีกดอกหนึ่งจ้า อีกดอกหนึ่งจ้า งามๆ เลยพี่น้องจ้า นี่จ้ะ ก็บ่ถือกับมีขี้ดินเนาะค่ะเนาะ เฮาดึงเอาใส่ตาเลยจ้ะ บ่เป็นหยัง เพิ่นบ่ได้เปื้อน ดอกใหญ่ๆ แข็งๆ เลย อุ่นดอกจุ่มหนึ่งอ่ะ เจ้า อุ่นได้ไก่ห่อเลยสิ ห่อหนึ่งเขาขึ้นมาคือจัง โอ้ย งามเลยจ้า โอ้ย เฒ่าแล้วพี่น้อง หน้าขาวจ้า หน้าขาวหน้าดิน อีกดอกหนึ่งจ้า นี่งามๆ เลย ใหญ่พะโลพลังดอก เห็ดขาวก็ได้ ว่าแต่เห็ดไข่ เนี่ยมาแต่ไกล ตื่นหมด หน้าขาวจ้า หน้าขาวจ้า อีกดอกหนึ่งจ้า สรุปผลงานจ้าพี่น้อง มื้อนี้ก็มาสายแล้ว ได้ส่ำนี้ก็ถือว่าหมานอยู่เนาะจ้ะ มีเห็ดไข่ เห็ดผึ้ง ยังหลงเหลืออยู่ เห็ดไข่กำลังขึ้นใหม่เนาะจ้ะ เห็นไว้หลายจุ่มอยู่ เดี๋ยวมื้อหลังสิมาเอา จ้ะ มื้อนี้ก็ฝากคลิปเนาะจ้ะ ถ้าชอบก็กดไลค์ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือน เป็นกำลังใจให้กับช่องอีสานบ้านนาพาลุยนำเด้อจ้า คลิปนี้พอส่ำนี้ คลิปหน้าพ้อกันใหม่จ้า ขอบคุณทุกการรับชม ทุกการติดตามเด้อจ้า มื้อนี้พอส่ำนี้ ขอตัวลาไปก่อนจ้ะ สวัสดีค่ะ